오늘 점심은 인천 남동공단 배로변에 위치한 음식점인데요. 밑반찬 심플하고요. 밑반찬 중에 밴댕이 젓갈이 눈에 띄는데요. 추가 주문한 수육에 얹어 먹어도 조합이 훌륭하고요. 수육은 양념장에 찍어 부추를 얹어 먹어도 담백한 맛이 일품입니다. 뽀얀 국물에서 우러나는 향이 오랜 시간 장작불로 우려낸 사골육수가 맞고요. 각자 취향대로 고추, 파, 소금, 다대기 넣어서 잘 섞어주면 정말 맛있겠죠? 어는 밥 한 공기 탕을 말고 밴댕이 젓갈과 김치, 깍두기 얹어서 콩고 불어서 한쪽 빼게 하면 보양식으로 오늘 점심 대만족!